點啊？你影到啟德我影全程啊，全程，係啊。你唔使翻學咩？今日今日放半晝。考試。係啊。哇！啟德樂安街。啊！1700開。係啊，我可能慢機落車啦，應該。今年乘搭城巴50號線經油麻地、九龍城、美城村同北朗村前往啟德樂安街，祝旅途愉快。我喺你幾時出啊？幾時出？今晚。喺你頻道我訂閱咗未㗎？哦，我 check 下先。你係咩頻道？點解錯？喂，影一影先啦，等先。影一影先。鐵甲喎，鐵甲3A嘅。但係呢啲勾死都，喂，佢空啊，佢空啊，哇，佢空啊，佢空啊，似空啊，同一空啊，哇空啊！佢頭先話空啊？空香港線空咗啊，空咗少少。喂喂，833幾廿8篇正常。 Super Normal。哦。咩啊？70835172，正常啦，行過啦。正常啦因為點解咧？你同43M 合併咗，43M 嗰啲用車就用落晒去971啊嘛。我知43M啊，我搭過啊，我搭過最後一日我搭過。幾點啊？唔係，等先6點鐘啦，6點鐘。我離開咗嗰邊啦。我9點幾再翻去咯。哦，係。我喺總之係咯，總之我會喺萬基，我怡安閣落啊應該。哦，OK。怡安閣，我要行翻個萬基搭車翻屋企。哦，怡安閣 OK。怡安啊，依家係咪經怡安咧？如果唔經就算啦。怡安閣。如果佢經就得啦。我查下就知咗。等先。我比較中意坐20多啲，因為有歐陸風筒。有 B8L 喎，除咗歐陸風筒，53105有做20號喎今日。唔等，我中意歐陸喎，中意。係咪有站㗎？怡安閣有站咁。怡安閣我 check 下先。或者我係之前㗎啦。安閣有喎，窩打老豆。我窩打嗰度啊。係。有2個站我落得嘅。係。等啦，我打電話俾 APL 嗰邊嘅機師。971柯打，識為啊，正常。但係點解？係咯，971柯打啊嘛。係啊。喂 ，hello，聽唔聽到？喂，係喎，我哋嗰個咩南區有幾條線又要咩重組取消喎？係喎，呢啲線有冇退營㗎？好。乘客喺車廂站立同行走嘅時候，請緊握扶手，確保安全。對我小子。冇事啊嘛，使唔使
中會街、小朋友分會坊、萬頭新村、你老師明咗冇事啊嘛？ All review cosmetology mistakes。下一站多普西，第一站大埔新村。 OK OK OK，我遲啲你得閒揾我啦，遲啲，咁我都冇傾過啦嚇。好嘛，拜拜。OK，拜拜。我睇241叉，有冇停呢個站？停呢個站我又落車。仲有幾耐？7分鐘喎，7分鐘我喺度啊。拜拜。拜拜。我喺度等241叉。我翻屋企算啦。好啦，拜拜。早少少啦，仲有7分鐘有車，241叉。
处，下一站台附。到田洲山經路上，每日不論飲食、景點搭還是垃圾，多座密集。Please keep the bus queue imaginary. Do not pull, eat or drink, but remain in the compartment. Thank you. 为保持车厢舒适卫生，请勿饮食、抽烟、休闲时或乱丢垃圾。谢谢合作。
若會關心安全帶，請系好以保安全。Notice, seat buckled up, seatbelt is provided. 座位上如果已经安装安全带，请系扣上，以保安全。Next stop, IMC Yamada Station. 下一站，基督教青年会油麻地站。前往廣華醫院急症室嘅乘客，請喺呢個站落車。Passengers from Wa Hospital to the emergency department, please arrive at this stop. 前往廣華醫院急症室的乘客，請在這個站下車。
胜利道。五龙路，下一站宜安阁。
管理局大樓、九龍醫院康復大樓、Bristol Hospital Authority Building、Calvin Hospital Rehabilitation Building。下一站医院管理局大樓、九龍醫院康復大樓。下一站香港永丰医院九龙城防健大樓。如果係咧，喺冰箱咧，有冇好似冰台嗰度咧，琴晚拉門尾嗰啲咧，你睇下拎一盒出嚟啊，喺冰箱度未解凍。打開個冰箱上邊最頂嗰度有冇好似嗰啲冰袋有銀色嘢包住㗎？你攞一盒出嚟啊，擺喺上邊啊，擺喺上邊個雪櫃嗰度啊，我驚佢卡一卡我。唔係即刻合出嚟嘅嗰個咁，係好啦好啦，下一站科道醫院 Bristol Adventure Hospital。下一站科道醫院。喂，係鎖咗啊！我而家喺有緊車我翻緊嚟。唔係啊，係啊。哦，我知，好啦，好啦，拜拜。好啦，拜拜。
個站落車，步行前往很多體育館。Next stop, please allow them to hotel. Passengers may watch this stop and proceed to Castle's Sports Stop. 下一站，富豪东方酒店。乘客可以在这个站下车，步行前往启德体育园。出口 L9 商業貿易大樓 Next stop Velocity 安順社會園的車站。下一站立港灣 Mini City L5 豐田貿易大樓。城巴機場快線全路24小時無間斷服務，帶你成港島、九龍市區及將軍澳直達機場到港珠澳大橋香港口岸，更設有多條晨早路線。LA 21號線通宵服務，每30分鐘一班帶你往返機場及兩個。有關各條路線服務詳情，請參閱城巴易達網頁。下一站景泰街 Next
喺車廂站立以及行走嘅時候，請緊握扶手，確保安全。For your own safety, please hold the handrail while standing or moving in the bus compartment. 乘客在車廂站立及行走時，請緊握扶手，確保安全。警察總部。Next stop, Chinese Regional Police Headquarters。下一站，东九龍總區警察總部。
麗晶花園 Next stop at Long Street Richland Gardens 下一站德朗村绿基花園啟德、中環，乘客可以喺呢個站落車，步行前往啟德體育園。Next stop, Heritage Victoria Sky. Passengers may arrive at this stop and proceed to Heritage Sports Park. 下一站，喜德
边环，乘客可以在这个站下车，步行前往启德体育园。站落車時，請緊記攜帶你嘅隨身物品。多謝選擇乘搭，拜拜。Please make sure you not miss